নমস্কার। আজকে আমার এই ভিডিওতে আমি আপনাদের কাছে দুটো ঘটনার কথা তুলে ধরব, ঘটনাগুলো দেখাবো এবং দুজনের বক্তব্য আপনাদের শোনাবো। প্রথম হচ্ছে যে রাজস্থানের জয়পুরের বাগগুড়া গ্রাম বলে একটি গ্রাম আছে, সেই গ্রামে আজকে সরকারি স্কুলগুলোর কি পরিস্থিতি সেটা দেখার জন্য পর্যবেক্ষণে গিয়েছিল সিজেপি নেতা আশুতোষ রাঙ্কার নেতৃত্বে একদল তরুণ তরুণী। সেখানে গিয়ে তারা গেরুয়াধারীদের বাধার মুখে পড়েন এবং আশুতোষ রাঙ্কাদের গাড়ি ভাঙচুর করা হয়, তাদের ওপরে হামলা হয়, অকথ্য ভাষায় গালিগালাজ, তাদের ফেলে পেটানো হয় এবং শুধু তাই নয়, মহিলারাও সেই আক্রমণের হাত থেকে রেহাই পাননি। এবং সেই ব্যাপারে আশুতোষ রাঙ্কা তিনি পরিষ্কার বলেছেন যে আমরা এইগুলোতে ভয় পাই না এবং রাজস্থান সরকারকে তিনি 48 ঘন্টা সময় দিয়েছেন, যদি তার মধ্যে বিহিত না হয় তাহলে তারা বৃহত্তর আন্দোলনে নামবেন। এরপরে আমি আপনাদের যেটা বলবো সেটা হচ্ছে রাহুল গান্ধী সম্পর্কে। রাহুল গান্ধী থানায় অবস্থান করছেন, কেন করছেন সেটা বলবো। তার আগে একটু দেখে নিন যে আশুতোষ রাঙ্কার নেতৃত্বে যে প্রতিনিধি দল গিয়েছিল জয়পুরে, তাদের উপরে কীরকম হামলা হয়েছে এবং আশুতোষ রাঙ্কা কী বলেছেন। তারপরে আমি রাহুল গান্ধীর প্রশ্নে আসছি। আগে দেখুন। भाजपा के गुंडे वहां पर मौजूद थे, पत्थरबाजी हुई है। लाइव मीडिया ने आज ये कैप्चर किया है। ये सब कुछ मदन दिलावर के कहने पर हुआ है। 1.5 साल से स्कूल भैंसों के तबेले में चल रहा है। मेरे 1 साल पहले का वीडियो है इस स्कूल का। सब कुछ पता होने के बावजूद राजस्थान पुलिस का एक पुलिसकर्मी उस समय वहां मौजूद नहीं था। पत्थर मारे गए हैं, गाड़ियों के शीशे फोड़े गए हैं, मेरी शर्ट फाड़ी गई है, महिलाओं के साथ अभद्रता हुई है, उन्हें पुरुषों ने पीटा है, भाजपा के गुंडों ने पीटा है, फोन तोड़े गए हैं रेखा शर्मा जी के। हमारे एक वॉलंटियर का हाथ टूट गया है, उसके फ्रैक्चर हो गए, उसको अभी हॉस्पिटल लेके जा रहे हैं। पुलिस पूरी तरह गायब थी। आज राजस्थान के लोकतंत्र में काला दिन है। मदन दिलावर के कहने पर यह सब हुआ है। 48 घंटे का समय दे रहे हैं, या तो इन गुंडों को आप अरेस्ट कीजिए और ऑर्डर विड्रॉ कीजिए, वरना अभी आंदोलन स्कूलों से बढ़कर मदन दिलावर के इस्तीफे पर जाएगा। थैंक यू। এটা তো দেখলেন জয়পুরের ঘটনা রাজস্থানের। এরপরে আসবো যে আপনারা জানেন, রাহুল গান্ধীর প্রসঙ্গে আসবো, যে আপনারা জানেন 20 জুলাই দিল্লির যন্তর মন্তরে যখন ছাত্রছাত্রীরা তারা ধর্মেন্দ্র প্রধানের পদত্যাগের দাবিতে মিছিল করে পার্লামেন্টের দিকে যাচ্ছিল, যন্তর মন্তর থেকে শান্তিপূর্ণ সেই মিছিলের ওপরে, তাদের অবস্থানের ওপরে দিল্লি পুলিশ পেলেট গান চালিয়েছিল, ছড়রা চালিয়েছিল এবং নানানভাবে তাদের উপর আক্রমণ করেছিল। রাহুল গান্ধী সেই সমস্ত পেলেট গান আক্রান্ত ছাত্রছাত্রীদের নিয়ে বৈঠক করেছেন, তাদের হাসপাতালে দেখতে গিয়েছিলেন এবং কোর্ট অবধি বিষয়টা যায়। কোর্টও বলেছিল এই ব্যাপারে যথাযথ যে নির্দেশিকা কিছু দিয়েছিলেন, এফআইআর দায়ের করতে হবে এবং সমস্ত বিষয়টাকে একেবারে তদন্তের আওতায় আনতে হবে। কিন্তু এই ব্যাপারে আজ পর্যন্ত ওই দিল্লিতে যিনি আপনার এতে গিয়েছিলেন, ওই পার্লামেন্ট অভিযানে যারা গিয়েছিলেন তাদের মধ্যে একজন, তার নাম হচ্ছে সাহিল লোচক, তাকে এবং তার পরিবারকে নিয়ে রাহুল গান্ধী প্রথমে যান দিল্লির মন্দিরমার্গ থানায়। সেখান থেকে তাকে বলা হয় এটা আমাদের আওতায় না, তখন উনি যান পার্লামেন্ট স্ট্রিট থানায়। সেখানে ডিসিপির সঙ্গে, সেন্ট্রাল যিনি ডিসিপি সেন্ট্রাল, তার সঙ্গে বৈঠক হয়। এফআইআর কিছুতেই নেবেন না পুলিশ। কেন নেবেন না? থানা কেন এফআইআর নেবে না সেটা প্রশ্ন করা হয়। সদুত্তর দিতে পারেনি। রাহুল গান্ধী কোনো অবস্থান করছেন, এখনও এই প্রতিবেদনটা আপনারা যারা দেখছেন এখনও অবধি রাহুল গান্ধী কোনো অবস্থান করছেন। কংগ্রেসের অন্যান্য সমস্ত নেতৃত্ব এবং সাংসদ তার পাশে দাঁড়িয়েছেন। দেখুন রাহুল গান্ধী সেখানে কি বলছেন। আজকে এইটুকুই আমি দেখিয়ে শেষ করব। এরপরে আবার আপনাদের কাছে অন্য ভিডিও নিয়ে আসবো। নমস্কার, সবাই ভালো থাকবেন। 14 तारीख को कनॉट प्लेस में पेलेट गन का प्रयोग हुआ। उसका सबूत क्या है? 20 जुलाई को पेलेट गन का प्रयोग हुआ। उसका सबूत क्या है? सबूत ये है, देखिए ये है पेलेट्स, देख लीजिए इनको अच्छी तरह देख लीजिए। ये देखिए ये है पेलेट्स। ये कहां से आए? ये इनके शरीर से आए। दिखाओ,
ये इनके यहाँ लगे हैं छर्रे, 200 छर्रे इनके शरीर के अंदर है, 3 छर्रे इनकी आंख में है। वो फाइल दिखाओ। ये है एम्स की रिपोर्ट, लेडी हार्डन की रिपोर्ट, जिसमें साफ लिखा है कि इनको एम्स की एडी, जिसमें साफ लिखा है कि इनके शरीर में 200 से ज्यादा छर्रे हैं, आंख में 3 छर्रे हैं, आंख इनकी खो गई है, उस आंख से वो नहीं देख पाएंगे, और इनके दिल के पास, बिल्कुल दिल के पास छर्रे हैं जो छुए नहीं जा सकते हैं। दिल्ली पुलिस ने कहा कि हमने छर्रे नहीं चलाए, तो एक ही सवाल है, अगर आपने नहीं चलाए तो किसी ने तो ये छर्रे चलाए होंगे, शायद किसी और ने इन पर छर्रे चला दिए, और अगर किसी और ने नहीं चलाए तो पता नहीं, शायद इन्होंने ही छर्रे चला दिए हों। मगर क्राइम तो हुआ है, क्योंकि इनके शरीर में छर्रे हैं। हम सिर्फ ये कह रहे हैं कि एफआईआर दर्ज कीजिए, एफआईआर दर्ज कीजिए। हिंदुस्तान का एक युवा है, उनकी मम्मी यहाँ पे ज्योति खड़ी है, उनके पिता दीपक है, साहिल है ये, और हम सिर्फ ये कह रहे हैं कि प्लीज एफआईआर दर्ज कीजिए। अंदर से हमें बताया जा रहा है कि देखिए ऊपर से ऑर्डर आया है, एफआईआर नहीं हो सकता है। सिंपल सी बात है, जब तक एफआईआर नहीं होगा तब तक हम यहां से नहीं हिलने वाले हैं।